హాయ్ ఫ్రెండ్స్, ఈరోజు టాపిక్ వచ్చేసి మికోలైట్ ఎల్ఎస్ సిరప్ గురించి తెలుసుకుందాం. ముందుగా ఈ సిరప్ గురించి తెలుసుకుందాం. దీనిని మ్యానుఫ్యాక్చరింగ్ చేసింది డాక్టర్ రెడ్డిస్ కంపెనీ వారు. 60 ml కాస్ట్ వచ్చేసి 110 రూపీస్. ఇది ఒక ఎథికల్ ప్రోడక్ట్. యూజెస్, ఈ సిరప్ యొక్క యూజెస్ తెలుసుకుందాం. ఈ సిరప్ని ముఖ్యంగా నంజుతో కూడిన దగ్గును తగ్గించడంలో ఉపయోగపడుతుంది. అంటే థిక్ మ్యూకస్ను కరిగించి శ్వాసక్రియ సక్రమంగా జరిగేలా చేస్తుంది. ఈ నంజు తగ్గడం వల్ల కఫ్ అంటే దగ్గు చాలా వరకు తగ్గిపోతుంది. మరియు త్వరగా వచ్చు దగ్గు అంటే ఫ్రీక్వెంట్గా వచ్చే దగ్గు చాలా వరకు తగ్గుతుంది. అంతేకాకుండా అలర్జీ సిమ్టమ్స్ అయిన వాటర్ ఐస్ అంటే కంటి నుండి నీరు కారడం, స్నీజింగ్, రన్నీ నోస్ అంటే ముక్కు నుండి నీరు కారడం, గొంతు దురదను కూడా తగ్గించగలదు. ఓరల్గా నంజుతో కూడిన దగ్గును తగ్గించగలదు. డోసేజ్ ఎలా ఉపయోగించాలో తెలుసుకుందాం. ప్రాబ్లం యొక్క తీవ్రతను బట్టి నార్మల్గా డాక్టర్ సజెస్ట్ చేయడం జరుగుతుంది. నార్మల్గా దీని లేబుల్పై ఇలా ఇవ్వడం జరిగింది. పెద్దవాళ్ళు 10 ml చొప్పున రోజుకు 2 times వరకు తీసుకోవచ్చు. పిల్లలు 2 to 5 years వాళ్ళు 2.5 ml రోజుకు 2 times, 6 to 12 years వాళ్ళు 5 ml రోజుకు 2 times తీసుకోవచ్చు. సైడ్ ఎఫెక్ట్, దీనికి ఎక్కువగా సైడ్ ఎఫెక్ట్స్ ఉండకపోవచ్చు, కానీ కొందరు శరీరానికి పడనట్లయితే వామిటింగ్స్, మోషన్స్, తలనొప్పి, ఎలర్జీస్, నాసియా వంటి లక్షణాలు కనిపించవచ్చు. ఇటువంటి లక్షణాలు కనిపించినట్లయితే ఈ సిరప్ వాడడం మానివేసి దగ్గరలోని డాక్టర్ని సంప్రదించగలరు. ప్రికాషన్స్ అంటే జాగ్రత్తలు. ప్రెగ్నెన్సీ లేడీస్, బ్రెస్ట్ ఫీడింగ్ మరియు చిల్డ్రన్స్ డాక్టర్ సలహా మేరకే వాడగలరు. ఓకే ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చినట్లయితే లైక్, షేర్, సబ్స్క్రైబ్. థ్యాంక్స్ ఫర్ వాచింగ్.